చాలా బాధగా ఉండేది. నీకు అర్హత ఉన్నా ఎవరు ఆ అర్హతను గుర్తించకపోతే చాలా బాధగా ఉంటుంది. డిస్క్లైమర్: ఈ వీడియో జోక్ తీసుకుంటే సీరియస్గా తీసుకోకండి. హలో గైస్, ఈరోజు మనం మాట్లాడిపోయేది ఎవరంటే నిబ్బా నిబ్బి అనగానే నాకు ఎందుకో వీళ్ళు రావటం నాకు మండుతుంది. కరోనా కన్నా దారుణంగా ఉన్నారు వీళ్ళు. కరోనాకి వ్యాక్సిన్ వచ్చినా పర్వాలేదు, అట్లీస్ట్ వేసుకున్నా జ్వరం వచ్చి మళ్ళీ తగ్గిపోతుంది. అయినా ఇది ఒక వైరస్ అని కూడా చెప్పలేము. అసలు నేను ఉన్న ఏమనుకున్నానంటే నిబ్బి అంటే ఏదో మనిషి పుట్టాడంటే అది వస్తుందేమో అనుకున్నా. అది కాదు, అది యాక్చువల్లీ ఒక డిసీజ్. అది ఎంత స్ప్రెడ్ అయిందంటే కరోనా కూడా అంతగా పనికిరాడు. అది అసలు సిగ్గున్న దేనికైనా చెప్పాలంటే ఇవంట పాపోయ్ ఇంకా ఇలా చేస్తూ ఉంటారంటే ఇంకా ఎన్నెన్ని చేస్తారో కూడా తెలియట్లే వీళ్ళు. పాపోయ్ అవును, గుడ్డ ఓకే గుడ్డ డెంగస్తా టెంగో యహ సారీ బూట్లు ఎడుతున్నాను. అయినా కాకపోతే ఏం చేయగలమండి, ఈ బూట్లు తప్ప వేరే బూట్లు ఏం లేవు కదా. ఒక్కొక్కరు ఏం చేస్తారో కూడా తెలీదు. ఒకళ్ళేమో బాగా దొర్లుగుతారు, ఇంకోళ్ళేమో టాలెంట్ అనే పేరుతో నాశనం చేసి దొప్పుతారు. సరే, ఇవన్నీ వదిలేస్తే వీళ్ళు స్కూల్లో వెళ్ళి ప్రపోజ్ చేస్తారు. ఈ నిబ్బానివి నిజంగా చెప్తున్నా, వీళ్ళు కనుక ప్రపోజ్ చేశారనుకో ఉప్పల్ బాలుకి పని మనిషిగా కూడా వీళ్ళు పనికిరారు. వీళ్ళు స్కూల్లో వెళ్ళి ఆ వీడియోలు తీసి ప్రపోజల్ చేసి అప్ప అదొక క్లిప్ చూద్దాం మనం. వీళ్ళు చేసే పని ఇది. స్కూల్కి వెళ్ళి చదువుకోనరా అని పంపిస్తే ప్రేమలు కావాల్సి వచ్చాయి వీళ్ళకి. ప్రేమలు ఆ ప్రేమలు మామూలుగా ఉన్నది వీళ్ళ ప్రేమలు. అసలు సిగ్గున్నాళ్ళు దేనికైనా. స్కూల్కి వెళ్ళి చదువుకోనరా అని మన అమ్మ నాన్న పగలు రాత్రి కష్టపడి మనకి ఫీజులు కట్టే వీళ్ళకి ప్రేమలు పుట్టుకొచ్చాయి చూడు వీళ్ళని. వీళ్ళంతా నా పెద్ద దొంగ నా కొడుకులు వీళ్ళంతా. ఇలానే చేశారు అనుకో, ఈ సింగిల్స్ అంతా ఏం మాట అంటారంటే నన్ను చంపి డెంగేంద్రా అని అన్నేస్తారు ఇంకా వాళ్ళు. దీనమ్మ వీళ్ళకి లవ్ ఫెయిలియర్ స్టేటస్ అయినా చాలా ఎలాంటివైనా పెట్టేస్తారు వీళ్ళు. టిక్టాక్లో కానీ వాట్సాప్లోనో కానీ. అబ్బా ఆ రెండు క్లిప్స్ చూపిస్తాను మీకు. ఏమైనా అట్లా చూస్తున్నావు? నువ్వు వదిలేసినందుకు నాకు బాధగా లేదు, కానీ నాకు గుండెకి తెలియదు కదా, ఆగిపోతా అంటుంది. నాకు ఆ దేవుడు కనిపిస్తే ఒకే ఒకటి అడుగుతా, అసలు జీవితాంతం కలిసి ఉన్న వాళ్ళని ఎందుకు పరిచయం అయ్యేలా చేస్తావు? మధ్యలోనే వదిలేసే వాళ్ళని మనం పట్టించుకొని వాళ్ళతోనే ఎందుకు ప్రేమలో పడేలా చేస్తావు? ఇవన్నీ నీకు ముందే తెలిసి కూడా నన్ను నరకంలో ఎందుకు నెట్టేస్తావు అని గట్టిగా అడగాలనుంది. మాట్లాడావు అంటే గుద్దలో గుణపం దింపుతాను. అరే ఈ లవ్ ఫెయిలియర్ పాపోయి తట్టుకోలేకపోతున్నారా? ఏదైనా ఒక లవ్ ఫెయిలియర్ స్టేటస్ చూస్తే యాటిట్యూడ్ చూపించేలాగా నేను ఏదో చూసేవాడిని వాట్సాప్లో. వీళ్ళు దానికి మించి కూడా లేరురా వీళ్ళంతా. లవ్ ఫెయిలియర్ అయితే చాలు ఏదైనా ఒక సొల్లు కబుర్లు చెప్పుకోవడాలు ఇవన్నీ ఉంటాయి. లైఫ్లో ఏదైనా బ్రేకప్ అయిందంటే ఇంకా వదిలేసి మన జీవితంలో అడుగు పెట్టాలనే ఒక శ్వాస కూడా ఉండదు వీళ్ళకి. అంటే బ్రేకప్లు చేసుకుంటే ఇలానే ఉంటుంది, లవ్ ఫెయిలియర్ పెట్టుకుని గుండెల్లో బాధ పెట్టుకుని ఇలానే చేస్తారు వీళ్ళు. దేనికంటే వీళ్ళు అంటేనేమో అందరికీ కోపం వస్తుంది, అందరూ హర్ట్ అయిపోతారు. నార్మల్గా సరే పోనీ వాట్సాప్లోనూ టిక్టాక్లోనూ చేస్తున్నారని తోట చెప్పేసి ఓకే ప్రాబ్లం లేదు. టిక్టాక్ కూడా బ్యాన్ చేశారు. అది నేను కుల్లి ఆనందపడి ఉన్నాను నేను. నవ్వి ఆనందపడిపోయి ఉన్నాను నేను. అసలు వీళ్ళు రీల్స్లో కూడా రిలీజ్ చేస్తున్నారు చూడండి. రీల్స్ అనే ఒక టాపిక్ రిలీజ్ చేశారు మార్క్ జుకర్బర్గ్. ఆయన ఏం చేశారంటే రీల్స్ అనేది రిలీజ్ చేశారు టిక్టాక్ బ్యాన్ అయ్యిందని. అయినా ఈ పోరాగాళ్ళు ఏం చేస్తున్నారు, అది అసహ్యంగా చేసి పట్టుకుంటున్నారు. అది కూడా ఆ సంఘటన చూశాను. నిన్ను పొగడాలిలే, నువ్వు తిట్టాలిలే, నిన్ను ఎడ్డు పెంచి ఊరడించుకోవాలి, నిన్ను చూడాలిలే, మండలాడాలిలే, ఎందుకు పుడతారో కూడా తెలియదండి మనుషులు. కొంతమంది బేసిక్ సెన్స్ ఉండదు మనుషుల దగ్గర. బేసిక్ సెన్స్ ఏంటి? ఏ సెన్స్ లేదు ఈ పిల్ల దగ్గర అసలు. ఫస్ట్ అసలు ఏంట్రా అది?
పాట పెట్టుకుని చీరలు వేసుకున్న పోయి నీ పిల్ల రాటని తట్టుకోలేకపోతున్నారా అసలు. ఒక ప్రేమ పాటను పెట్టుకుని ఇంత కూడా అసహ్యంగా చేస్తున్నారా వీళ్ళు. సంపి టెంగేంద్రా అన్నాడు. నన్ను టెంగేసేద్రా రే, నన్ను టెంగేసే, ఇంకా ఈ రాట చూడలేదు. టెంగేద్రా రక్కలారా. ఈ పిల్లేడు రాట చేసినంటే సరే పోనీ పర్వాలా. పిల్లల్ని ఎట్టుకుని పోయే ఈ మగాడు ఏం చేస్తున్నాడంటే అసహ్యంగా చేసి పాడుతున్నాడు. ఆ రీల్ కార్డుని కూడా చూద్దాం. ఓకే సెకండ్ అండి. ஏவாம்மா டிங்கிலே கம்மன் மிங்கிலே நம்ம காட்டுல நான் தான் கிங்கு. హలో ఆడు నిజం గుద్దలో పెడతాను కొడక. పాప అని గుద్దలు తత్తే గద్దలో ఎగురుతో మాట్లాడుతున్నాడా? చెత్తరా కొడక దిగి. ఇక్కడే ఉన్న మొహం పగిలిపోద్ది దెంగి. పిల్లలెట్టుకుని తీసుకుని పోయేవాడిలో మారి పాటలు ఏంట్రా పెట్టి దరిద్రుడా. అసలు ఆ పాటలో అనిరుద్ కన్నా వరుసగా చేస్తావు కదరా నువ్వు. చిచ్చి నిజంగా అనుకున్నాను అసలు రీల్స్లో అంటే పోనీలో పర్ఫార్మెన్స్ అనేది ఉంటారులే అనుకున్నాను, తెలిసాను. నిజంగా చూస్తే తెలిసింది అసలు రీల్స్ అంటేనే ఈజ్ ఈక్వల్ టు బఫూన్. ఎస్ నిజంగానే వీళ్ళు ఇలాంటి వాళ్ళు రావటం చేస్తూ ఉన్నారంటే ఇంకా బఫూన్లు కూడా ఇంకా ఎక్కువ అయిపోతూ ఉంటారు. ఇంకా చిన్నపిల్లల దాకా ఏంటి పెద్ద పిల్లల దాకా కూడా ఈ రాట చేస్తూ ఉంటారు లంజా కొడకలు. ఇంకా వీళ్ళు ఏమేం చేసేసుకుంటారంటే ఇంకొక పెడతారు వీళ్ళు. అది ఏంటంటే ఇంకోటితో ప్రేమలో ఉండిపోవడం అనేది. ఆ దారుణం అస్సలు నేను చూడలేను అసలు. అని మీరు చూసేయండి. హలో, ఎక్కడున్నావు? ఆఫీస్ లో ఉన్నాను. సరే ఓకే బాయ్. బాయ్. నన్ను చూసి ఇప్పుడు షాక్ అయిపోద్ది చూడు. అరే ఏంట్రా ఇది అసలు నాకు అర్థం కావట్లంటే ఎవరు ఎరుపుక్కులు అంటే ఎవర్రా నేనా? అసలు నాకు అర్థం కావట్లా. వెయిట్ చేస్తున్నట్టుంది, ఇంకోళ్ళతో వెళ్తున్నట్టుంది. పాపోయ్ నాకు ఒకే ఒక ఆన్సర్ ఏంటంటే ఈ అమ్మాయిని చూడంగానే నాకేమనిపిస్తుందంటే దీని ఒకే ఒక మాట అనిపిస్తుంది. అదేంటంటే చూడు పాప, నువ్వు చిన్నపిల్లవి, చిన్నపిల్లలా ఉండు. అంటే తప్ప నువ్వు పెద్ద పిల్లలాగా యాక్ట్ చేయడాలు, అడల్ట్ లాగా చేయడాలని అనుకున్నావు అనుకో, నిజంగా నిన్ను చంపి పడేయడమే నా పని. సో మూసుకునే అమ్మా నాన్న ఏం చెప్తున్నారో అది విను, ఓకేనా? ఇలాంటి వాళ్ళతో వెళ్ళకు, ఓకే? అలా అని చెప్పేసి నువ్వు ఇలా చేసావనుకో మీ అమ్మా నాన్న నిన్ను ఆల్రెడీ పెళ్లి చేసేస్తారు. అప్పుడు నీకు ప్రేమ ఏంటి? ఒక బొక్క ఏమి ఉండదు నీకు. అప్పుడు చదువు ఉండడు, ఏడు ఉండదు నీకు. బ్యాన్ షాట్. ఈ బ్రేకప్లు, లవ్ స్టోరీలు, టొక్కాటోలు సరే ఇవన్నీ పక్కన వదిలేయండి. ఇంకా వీళ్ళు పెళ్ళిళ్ళు చేసేసుకుంటారు. అసలు ఫస్ట్ ఎవ్వరికి చెప్పకుండా పెళ్ళిళ్ళు చేసేసుకుంటారు వీళ్ళు. ఆ పెళ్ళిళ్ళు చూడంగానే నాకు నిజంగా ఉరి తీసుకుని చంపినా కానీ నాకేం ప్రాబ్లం లేదురా అసలు. నిజంగా వీళ్ళు చేసిన పెళ్ళికి పక్కన సింగిల్స్ కూడా చచ్చిపోతారు. ఇంకా అదొకసారి చూసారు. ఇంట్రెస్ట్ పోయింది. ఎందుకంటే ప్రతి దశలోనూ పెంట చేస్తుంటే నాకు ఇంట్రెస్ట్ లేదు. నిజంగా నాకు ఇంట్రెస్ట్ లేదు అసలు ఈ నిబ్బాని రోస్ట్ చేయడానికి. ఎందుకంటే వీళ్ళు చేసిన పెంట దానికి ఇంకా నాకు ఇంట్రెస్ట్ అనేది లేదు. అయినా కానీ నాకు వీళ్ళ రాటను చూడంగానే నాకు అసహ్యం వేస్తుంది అసలు. నాకు ఫస్ట్గా వీళ్ళ పెళ్ళిళ్ళకని దానికని దీనికని అప్ప పక్కన అమ్మా నాన్న ఏం చేస్తున్నారు కూడా తెలియదు ఎట్లా వాళ్ళంతా. నేను ఒకే ఒక రీజన్ చెప్తున్నాను. నేను మీరు మీ పిల్లల్ని చూడండి, ఓకే? వాళ్ళ మొబైల్ తీసుకుని చెక్ చేయరా అంటే చేయకండి, ఓకే? ఒకవేళ వాళ్ళు అలా చేస్తున్నారంటే ఒకరోజు మీరు చెప్పండి, మీకు వాళ్ళకి క్లియర్గా ఎక్స్ప్లెనేషన్ చేయండి, ఓకే? అంటే తప్ప వాళ్ళని ఇలా చేయడాలు అలా చేయడాలు చేయకండి, ఓకే? సో నార్మల్గా ఇప్పుడు చెప్పేది అదే నేను. సో ఎవరైనా కొంతమంది పేరెంట్స్ కానీ ఎవరైనా ఉన్నారంటే మీ పిల్లల్ని ఫోన్ లాగేసుకోకండి. ఎందుకంటే వాళ్ళకి కూడా కొంచెం ఉండాలి లైక్. సో మీరు చెప్పండి టైమింగ్స్ వరకు ఎంతవరకు పెట్టాలి, ఎంతవరకు పెట్టకూడదు అనేది. సో వాళ్ళకి చెప్పండి ఈ ప్రేమ అంటే ఏంటి, ఇవన్నీ అంటే ఏంటి చెప్పండి వాళ్ళకి. ఇలా కాదు యాక్చువల్లీ ప్రేమ అనేది చెప్పండి. అసలు ఏ ఏజ్లో ప్రేమించాలి, ఏ ఏజ్లో పెళ్లి చేయాలని చెప్పండి వాళ్ళకి, ఓకే? సో ఇంతటిలో ఈ వీడియో ఆపేస్తున్నాను మామ. కురిటే లైక్ చేయండి, షేర్ చేయండి, ఇంకా ఛానల్ని సబ్స్క్రైబ్ చేయండి మామ. సో పక్కనుండే గంట కూడా కొట్టేయండి మామ,
ఓకేనా? సో ఇంకా నేను మళ్ళీ ఇంకొకసారి మీట్ అవుతాను. అంటిల్ బై బై.